బ్రీడింగ్ కానీ గేమింగ్ కానీ ఒక ఫోన్ సెలెక్ట్ చేసుకునే ముందు కొన్ని పాయింట్స్ దృష్టిలో ఉంచుకొని వాటిని సెలెక్ట్ చేయవలసి ఉంటుందండి. ఏంటంటే మొట్టమొదట మనం ముఖ్యంగా గమనించాల్సింది ఏంటంటే అది ఏ లైన్ నుంచి వచ్చింది, అంటే దాని ఫాదరు మదరు ఏ లైన్ నుంచి వచ్చాయి, వాటికి ముందు తరంలో ఉండేవి ఎట్లా ఉండేవి, వాటి లక్షణాలు ఎట్లా ఉండేవి, వాళ్ళ గేమ్ ఎట్లా ఉండేది, వాళ్ళ బాడీ ఎట్లా ఉండేది, ఆ తర్వాత మాటికి ఇన్ఫెక్షన్ గురవ్వకుండా డిసీజ్ రెసిస్టెన్స్ ఉందా, లేకపోతే గేమ్లో ఏమైనా లోపాలు ఉన్నాయా, ఏమైనా వీక్నెసెస్ ఏమైనా కనిపిస్తాయా, అవన్నీ చూసుకోవాలి. అది ఒక మంచి లైన్ నుంచి వచ్చింది అనుకునేటప్పుడు వాటిని బ్రూడ్ పేర్గా సెలెక్ట్ చేసుకుని వాటి నుంచి పిల్లలు తీసుకుంటాం. అది మొట్టమొదటి మనం చేస్తుంది. రెండవది ఏంటంటే జాతి ఎంత మంచిదైనా అది మైదానంలోకి వెళ్ళి బాగా పెర్ఫామ్ చేయాలంటే దానికి ఒక ఏబుల్ బాడీ ఉండాలండి, అంటే ఒక పర్ఫెక్ట్ బాడీ ఉండాలి. దాని ఉద్దేశాన్ని కార్యరూపం దాల్చి అది మైదానంలో బాగా పెర్ఫామ్ చేయాలంటే దానికి ఒక ఏబుల్ బాడీ ఉండాలి. ఇప్పుడు